హలో అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు పెజ్జన్న కార్తికేయ ఛానల్. నా పేరు మాధవి. నేను ఈరోజు చిన్న పిల్లలు జలుబుతో దగ్గుతో బాగా బాధపడుతూ ఉంటారండి. వాళ్ళకి రిలీఫ్ కోసము ఏం చేయాలో చెప్తాను. దానికి కావాల్సినవండి వామాకు, అలాగే కరక్కాయ, అలాగే వసగొడ్డు తీసుకున్నానండి, సొంటి కొంచెం తీసుకున్నాను. ఇవన్నీ బండపైన నూరుకోవాలి. ఈ వామాకును మాత్రం మనము వాముని మటుకు వడకట్టలో వేసి బాగా ఇలా చేత్తో ప్రెస్ చేస్తే రసం కిందకి దిగుతుందండి. వాము మనకి పౌడర్ చేసి పెట్టుకోవచ్చు, కానీ పౌడర్ చేయకుండా ఉంటే మటుకు అవి పిల్లల గొంతులో అడ్డుపడతాయి కదండి. అందుకని ఒక జల్లెడలో వేసి, ఇక్కడ కనిపిస్తుంది కదా, ఆ జల్లెడలో వేసి ఈ ఆకుని వాముని మనము వేలుతో నొక్కుతూ ప్రెస్ చేస్తూ రసం కిందకి దిగేలా చేసుకోవాలండి. ఈ వామాకుని లైట్గా వేయించుకోవాలి. ఎక్కడైనా ఉంటాయండి ఇంట్లో వామాకులు. చూడండి, వాము వల్ల ప్రయోజనాలు ఏంటంటే కడుపులో నొప్పి, జీర్ణాశయ సమస్యలు ఇలా ఉన్నవారికి, పెద్దవాళ్ళకి యూజ్ అవుతుంది, చిన్నపిల్లలకు కూడా యూజ్ అవుతుందండి. చిన్నపిల్లల కడుపులో నొప్పిని తగ్గించడానికి యూజ్ అవుతుంది, మలబద్ధకాన్ని నివారిస్తుంది, దగ్గుకి జలుబుకి కూడా బాగా యూజ్ అవుతుందండి. రక్తాన్ని పలచబడేలా చేస్తుంది. కీళ్ళ వాపు, వాయు నొప్పులు అరాయించడానికి కూడా ఈ వాము బాగా యూజ్ అవుతుంది. ముఖ్యంగా చిన్నపిల్లలకి నులి పురుగులు నివారించడానికి చాలా బాగా యూజ్ అవుతుందండి వాము. అలాగే బాలింతలకి పాలు పెంచడానికి కూడా వాము బాగా యూజ్ అవుతుందండి. తర్వాత వస పిల్లలకి మాటలు బాగా రావడానికి, జ్ఞాపక శక్తి పెంచడానికి చాలా బాగా యూజ్ అవుతుంది. ఇవన్నీ నూరి పాలల్లో మిక్స్ చేసి కూడా పిల్లలకి ఇవ్వచ్చండి. డైరెక్ట్గా కొంతమంది తాగరు కదా, ఇలా కొంచెం క్వాంటిటీ తీసుకొని బాగా నూరి అది పాలల్లో మిక్స్ చేసి పిల్లలకి తాగిపించండి. చాలా మంచిది, వాళ్ళకి జ్ఞాపక శక్తి బాగా మెరుగుపరుస్తుందండి. అలాగే దగ్గుతో బాధపడుతున్న వాళ్ళు ఉంటారు కదా, గొంతులో శ్లేషం ఉంటుంది, గల్ల, అవన్నీ తగ్గించడానికి బాగా యూజ్ అవుతుందండి ఈ వామాకు. దీంట్లో ఖనిజ లవణాలు, యాంటీ ఆక్సిడెంట్లు ఉంటాయి. వీటిని వేయించి తీసుకోవచ్చు, అలాగే పచ్చిగా కూడా తీసుకోవచ్చు. వామాకు, అలాగే మిరియాలు, కొంచెం గల్లుప్పు పెట్టి బాగా నోట్లో పెట్టుకొని బాగా నవిలి ఆ రసాన్ని మింగండి. దగ్గు నుంచి వెంటనే ఉపశమనం లభిస్తుంది. చాలా మంచిదండి వామాకు కూడా. ఇంకా సొంటి కూడా చాలా బాగా యూజ్ అవుతుంది. ఇమ్యూనిటీ శక్తిని పెంచుతుంది, దగ్గును కూడా నివారిస్తుంది. పచ్చి అల్లంని పాలలో ఉడకబెట్టి ఎండబెడితే వచ్చేదేనండి సొంటి బరువు తగ్గటానికి, ఇమ్యూనిటీ పవర్ పెంచడానికి, కీళ్ళ నొప్పులు, అలాగే గుండె జబ్బుల నుంచి వచ్చే రిస్క్ని మనము గెయిన్ చేయడానికి కూడా మనకి సొంటి బాగా యూజ్ అవుతుంది. ఇలా చాలా బెనిఫిట్స్ ఉన్నాయండి వీటిల్లో. కాబట్టి మన పిల్లలకి కూడా అప్పుడప్పుడు ఇలాగ పేస్ట్ లాగా చేసుకొని తేనె కలిపి కూడా ఇవ్వచ్చు మనం పిల్లలకి. చూడండి, నేను ఇలాగ తయారు చేసుకోవాలి. ఇలా బాగా మిక్స్ చేసుకొని తల్లిపాలలో మిక్స్ చేసి చిన్నపిల్లలకి ఇవ్వాలండి. చాలా బాగా యూజ్ అవుతుంది ఈ రెమెడీ. చిన్నపిల్లలకి, పెద్దలకు కూడా చాలా బాగా యూజ్ అవుతుందండి ఈ రెమెడీ. థ్యాంక్ యూ వెరీ మచ్ అండి.